네, 안녕하세요, 여러분. 시를 읽어주는 남자의 정철호입니다. 오늘은 가을의 언덕이라는 시를 읽어드리겠습니다. 가을의 언덕. 언덕에 올랐어라. 단풍의 바람이 산가득 물결치고 노란 은행나무 거리에 나와 손짓하는 가을. 푸르런 날들이 바람꽃이 되었지만 당신에 대한 나의 사랑은 가을을 닮아 여전히 붙더라. 아침 안개가 자욱하게 가을 하늘을 덮고 있습니다. 어디서부터 온지 모르는 바람꽃에 세상은 그윽한 한 잔의 독잔을 마신 듯 비틀거립니다. 우리 인생도 한치 앞도 모르는데 마치 나이를 먹으면 모든 것을 아는 것처럼 주저리주저리 하고 다닙니다. 지독한 여름이 가고 그리운 가을이 왔는데 여전히 우리 가슴 속에는 코로나의 불안에 어디를 제대로 가지도 못하고 있습니다. 이제 우리는 가을의 언덕에 올라왔습니다. 가을은 중년의 나이에 비유하기도 하지요. 딱제 나이가 가을입니다. 아직 만추는 아니지만 초가을이라고 말하고 싶습니다. 가을은 모든 곡물이 익어가듯이 우리 인생도 젊은 날의 뿌린 씨앗들이 열매로 맺어야 합니다. 하지만 저에게는 아직도 열매가 열리지 않습니다. 씨앗을 뿌린다고 모두 꽃이 되고 모두 열매가 되는 것은 아닙니다. 하지만 씨앗을 뿌렸다는 데에 큰 의미를 두고 살고 싶습니다. 제가 심어 놓은 씨앗들을 응원하면서 오늘도 열심히 달려가고 있습니다. 가을에 감나무에 열린 붉은 입술처럼 우리의 사랑도 그렇게 익어갔으면 합니다. 사랑은 우리에게 곧 희망이고 꿈입니다. 사랑 없는 인생은 생각할 수 없고 사랑 때문에 사는 것은 아닐까요? 가을의 언덕에서 술도 안 먹었는데 술주정 해봅니다. 가을의 언덕. 언덕에 올라왔어라. 단풍의 바람에 산가득 물결치고 노란 은행나무 거리에 나와 손짓하는 가을. 푸르른 날들이 바람꽃이 되었지만 당신에 대한 나의 사랑은 가을을 닮아 여전히 굳어라. 네, 오늘은 가을의 언덕이라는 시를 읽어드렸습니다. 감사합니다.